문정동 서비스센터에 다녀왔습니다. 문정동 서비스센터에 왜 갔느냐, 이 소음 때문에 갔습니다. 이 잡음이 계속 들려가지고 어느 순간부터 이제 못 참겠더라고요. 소리가 크진 않는데 막 찌그덕 1월 10일경에 한번 성수동에 서비스센터를 갔는데 정말 말도 안 돼. 가는 아침까지도 소리가 났었거든요. 그 엔지니어 분이 이제 이렇게 소리가 안 난다 그래가지고 제가 운전을 하고 이제 그 엔지니어 분이 옆에 타시고도 운전을 했어요. 한 2바퀴 돌았는데 그래도 진짜 안 나는 거예요. 그래가지고 일단 뭐 영상은 제가 소리 나는 영상을 보여드렸으니까, 소리 나는 거는 알고 있으니까, 본인들이 못 들었으니까 어디서 나고 어떤 건지는 모르는 거예요. 그래가지고 어떻게 해줄 수 있는 방법이 없다고, 그럼 예방 정비를 해줄까요 하고 물어보시더라고요. 그래가지고 보통 원인이라고 생각되는 곳에 이제 방음 테이프라고 해야 되나요? 그런 테이프를 붙여서 이제 소리가 나지 않도록 해주는 건데, 그냥 갈 수는 없으니까 그래서 해달라고 했는데 좀 이따가 다시 오시더니 요런 비슷한 사례가 있는데 앞 쇼바의 그 마운트 쪽에서 소리가 나가지고 그게 원인이 된 사례가 있다고 하더라고요. 그래가지고 그거를 교환을 해보자 이렇게 말씀을 하시더라고요. 근데 사실 저는 그게 아니라고 생각했거든요. 왜냐면 분명히 여기서 나는데, 아무튼 그거를 바꾸자고 했는데 그게 이제 부품이 없어서 좀 기다려야 된대요. 그래서 지금 기다리겠다 이렇게 했죠. 그래서 그날은 소리가 안 났어요. 근데 다음날부터 또 나는 거야. 그래가지고 한 며칠 계속 다니다가 안 되겠다, 이거 소리 날 때 또 가서 보여줘야겠다. 그래서 들어봐 달라, 그래서 원인을 다시 한번 분석해 달라, 이런 취지로 해가지고 서비스 센터를 다시 요청을 했어요. 근데 안타깝게도 그때 성수동이 워낙 그 인기가 많아가지고 성수동은 너무 오래 기다려야 되고, 여기 문정동 서비스 센터로 오기로 예약을 다시 했어요. 저번 주에 왔습니다. 저번 주에 와가지고 여기도 이제 시운전을 했죠. 근데 여기서도 소리가 안 나는 거야. 여기 있는 분한테 이 영상을 보여드렸더니 이분은 스피커 그리드 밑에 플라스틱 요 접합 부분에 접합이 잘 안 돼가지고 소리가 나는 그런 케이스가 있대요. 스피커 그리드 얘기를 하고 성수동은 그 마운트 얘기를 하니까 뭐 둘이 공유가 될 텐데, 아무튼 다른 원인을 얘기를 하시더라고요. 문정동에서 스피커 그리드랑 또 요 송풍구 쪽에서 또 소리가 나는 것 같으니까 송풍구 쪽에서 한번 보자, 요렇게 얘기를 하시더라고요. 그래가지고 저 스피커 그리드하고 요 송풍구 쪽 요거를 뜯었습니다. 뜯어가지고 여기다가 이제 방음 시공을 좀 해줬습니다. 그랬는데 아침 10시에 가서 오후 3시 20분에 끝났어요. 딱 차를 받고 가는데 여기 앞을 보는데 스피커 그리드가 이게 이렇게 막 이렇게 올라와 있는 거예요. 좌석 창문에 이 검은색 테두리가 있잖아요. 그게 안 보이는 거야. 저게 이제 보여야 되거든요. 근데 그게 안 보일 정도로 이게 그리드가 올라와 있는 거예요. 그래가지고 다시 돌아가지고 이거 잘못 조립된 것 같다 얘기를 하니까 새 거를 교체해 주겠다고 하는 거예요. 좀 기다려 달라 이렇게 얘기를 하시더라고요. 그래서 그날 또 워낙 오래됐고 시간이 이랬기 때문에 빠른 시일 내에 다시 잡아달라 이렇게 얘기를 했죠. 그래가지고 다시 온 게 오늘입니다. 오늘 이제 저거를 새로 교체를 하고 지금 가는 길입니다. 그 창문에 검은색 라인이 잘 보입니다. 그래서 시공은 잘 된 것 같아서 문제는 없는 것 같아요. 이 원인을 이제 잡았는지 안 잡았는지가 중요하니까 이거를 관찰을 해야 되는데, 제가 저번 주에 마침 뭐 운전할 일이 많이 없어가지고 이 시공을 받고 나서 운전을 많이 못했습니다. 살짝 소리가 났는데 조금 나다가 말고 뭐 그런 식이었기 때문에 아직까지는 잘 모르겠어요. 그래서 이제 좀 계속 차를 타봐야 될 것 같습니다. 거기다가 오늘 이제 저 스피커 그리드까지 다시 탈착했다가 부착을 했기 때문에 전체적으로 이 소리가 없어졌는지 잡혔는지를 이제 계속 관찰을 해야 될 것 같아요. 이게 좀 서비스를 받다 보니까 이 차 자체가 완벽했다면은 이렇게 받을 일은 없겠죠. 그래서 테슬라의 조립 품질에는 좀 아쉬움이 있는 것 같아요. 테슬라가 잘못한 건데 서비스를 받는 것 자체는 그렇게 나쁘지는 않은 것 같아요. 물론 이제 서비스 센터가 많지 않기 때문에 이렇게 시간을 투자를 해야 돼서 가서 또 거기서 바로 이제 고쳐주면은 이렇게 저처럼 몇 시간을 거기 있어야 되는 그런 정말 최악의 단점은 있지만, 그래도 원인을 모르는 상태 예방 정비를 해준다는 차원에서는 좀 서비스가 괜찮은 것 같아요. 모르는 상태에서 예방 정비를 하는 게 사실은 다른 리스크도 있기 때문에 어떻게 보면 꺼려지는 일인데, 해주는 거 보면 저는 괜찮은 것 같습니다. 일하시는 분들도 다 친절하게 해주셔가지고 나쁘지 않은 경험이었습니다. 이제 서비스를 받는 거는. 근데 뭐 이제 봐야죠. 이제 이게 잘 됐는지 안 됐는지를 봐야지. 아무튼 그렇습니다. 이제 앞으로 더 봐야 될 것 같습니다. 받은 이 테슬라의 서비스 다시는 별로 가고 싶진 않아. 서비스를 다시 받고 싶진 않습니다. 너무 힘들어요.
근데 당일날 이렇게 해주는 건 진짜 대단한 것 같아. 며칠 더 타보고 소리가 잡혔는지 안 잡혔는지는 영상을 올리도록 하겠습니다. 예. 봐주셔서 감사합니다. 감사합니다. 소리가 났다 안 났다 합니다. 제가 그때 영상을 올린 게 있는데 댓글을 다신 분들이 두 번, 세 번은 많이들 가신 것 같아. 예. 그래서 뭐 함께 가자 이런 경우가 많이 있는 것 같습니다. 그러니까 소리 나셔도 너무 당황하지 마시고 나도 함께 하고 있구나라는 거를 이렇게 생각하시고 힘을 내시기 바랍니다. 소리가 더 많이 나게 되면 또 갈 겁니다. 업데이트가 있으면 업데이트를 하도록 하겠습니다. 이 소리 관련해 가지고. 그리고 혹시나 저랑 비슷한 이 잡음이 나시는 분들은 잡음이 어디서 여기서 난다 딱 확실히 알면은 괜찮을 것 같은데, 그 외에 저처럼 특정할 수 없는 부분에서 난다 그러면 서비스센터를 가시되 잡으면 좋고 안 잡아도 못 잡을 수도 있다, 그렇게 말씀을 드려야 될 것 같습니다. 참 테슬라 라이프 참 재밌네요. 재밌습니다. 봐주셔서 감사합니다. 감사합니다.